안녕하세요. 제가 이번에 2021년 부산국제영화제를 5일 동안 가게 됐어요. 그래서 지금 짐을 이렇게 좀 싸고 있는데 어떤 걸 가져가면 좋을지 리스트를 좀 써봤어요. 카메라, 보조 배터리는 제가 하루에 막 영화를 5편씩 보고 그럴 예정이어서 밖에 있는 시간이 길다 보니까 필요할 것 같더라고요. 그리고 보고 나면 바로바로 좀 리뷰 쓸수 있게 아이패드도 가져갈 예정이고, 호텔에서 또 노래 들어야 되잖아요. 블루투스 스피커, 또 힘들면 안 되니까 비타민도 챙겨주고, 그 외에 좀 오래 있다 보니까 일상에서 필요한 것들 웬만하면 놓치지 않고 다 챙기려고 하고 있어요. 짐도 지금 부산이 좀 덥다고 하더라고요. 그래서 반팔부터 긴팔, 그리고 잠옷까지 좀 챙겨놨습니다. 겨우 일어났어요. 지금 시간은 5시 33분. 7시 반 비행기니까 그렇게 넉넉하진 않은 것 같아요. 2시간밖에 안 남았으니까. 빨리 준비해서 가보겠습니다. 지금 밖에서는 빗소리가 나요. 캐리어도 큰데. 해주세요. 자, 그럼 this movie was premiered at this year.
various international film festivals. As far as I know, you are working in various cities. Would you tell us from which city you came to Korea, and is this your first time in Korea? Yes, well, I came from New York City. That's where I live. And this is my first time in South Korea. 네, 저는 지금 제가 살고 있는 뉴욕에서 여기로 왔고요. 그리고 처음으로 한국을 방문하는 것입니다. 감독님께 혹시 영화를 보신 질문 받도록 하겠습니다. 바로 감독님께 궁금하신 점이 많을 것 같은데요. 혹시 더 궁금한 점이 있으면 혹시 두 번째 영화를 보시고 질문을 주시면 감사하겠습니다. And tomorrow we also have schedule of screening this film at 10 a.m. In the morning. So if you have any more questions, you can join our next Q&A session. 자, 이제 감독님과 감독님 어머니의 어떤 행복과 안녕을 다들 이제 생각해 주시면서 크게 박수 한번 부탁드립니다. 여러분 감사합니다. Thank you. 포스터가 첫 페이지에 이렇게 있고 두 번째로 넘어가면 스틸이랑 감독님 소개가 있고요. 필모그래피 이렇게 아트웍이 있고 그 다음은 평론가의 평론이 길진 않은데 이번 영화제에서 제일 기대하고 있는 섹션이어서 이렇게 사보았습니다. 또 이번에만 살 수 있는 거죠? 여기서 이번에 저는 셀란본베이, 내가 여자가 된 날, 살인자 말리나의 사막극 이렇게 볼 예정이고 와즈다랑 가버나움도 되게 인상 깊게 봤었거든요. 그래서 18,000원이지만 이건 소장용으로 사봤습니다.
이 갈매기 갑판 키링 이 레트로한 느낌이 너무 마음에 들어서 그래서 이거 하나 샀고 그리고 이렇게 파우치 에어팟 파우치래요 초록색 좋아하는 친구한테 그 친구가 티켓팅을 도와줘서 선물해 주려고 사봤습니다 이번에 이렇게 8mm 카메라 배지를 샀어요 근데 얘가 이렇게 휴대폰 거리? 이게 달려있더라고요 카메라에 이 거리를 걸 수 있는 게 있어서 한번 걸어보려고 합니다 이렇게 지금 배지를 달았어요 이게 사실 배지는 제 기준에서 좀 활용도가 떨어지는데 휴대폰 거리로 돼 있으니까 되게 귀엽고 좋은 것 같아요 저는 그럼 다음 영화 시험 보러 가보겠습니다 힘들 때 찍는 건 유류, 힘들 때 웃는 건 이류, 이프라스는 그게류 진짜 예쁘다, 너무 예쁘다 근데 왜 술 안 먹어? 지금 시각은 8시 25분입니다. 늦었습니다. 티켓은 여기 있습니다. 패스. 전화하시면 들어가시면 됩니다. 티켓 확인해드릴게요. 네, 안쪽방으로 가시면 되세요. GR4G이요. 없어. 극장이 어디야? 직진해요. Di hari pertama screening dan semoga menyukai filmnya semoga semua pesan yang ingin disampaikan tersampaikan dan
sama sisanya seperti yang Kak Regis tadi bilang. Okay. So I want to say thank you very much for attending the first screening in the world premiere of Photocopier. So I hope all of the message in this film could be transferred to you guys, and then I hope you enjoy the film. 네, 먼저 이렇게 월드 프리미어로 상영된 오늘 그 상영에 와주셔서 진심으로 감사하고요. 이 영화의 모든 스피릿이 여러분들에게도 잘 전달되었으면 좋겠습니다. 감사합니다. 네, 감독님 감사합니다. 네, 땡큐 시리즈. 배역을 볼 때 항상 저 역을 여자가 하면 어떨까? 라는 상상을 많이 하게 돼요. 그래서 정말 강한 여성을 한번 그리고 싶다. 그래서 복수라는 어떤 그 운명, 자기에게 닥친 운명에 대해서 굴복하지 않고 신념을 갖고 끝까지 앞으로 나아가는 그런 사람을 그리고 싶었어요. 그래서 이 작품을 쓰게 됐습니다. 초코파이를 좋아해가지고 네. 50kg 정도의 중량을 하셔서 액션씬을 좋아하셨어요. 네, 그 운동량이 많아지다 보니까 확실히 이제 먹는 양도 많아지다 보니까 잘 먹고 잘 운동해서 10kg가 쪘습니다. 안녕하세요, 배우 한일입니다. 이번에도 부산에서 뭔가를 할 수 있어서 너무 기쁘고요. 9시 43분입니다. 오늘 원래 8시에 평정을 보려고 했었는데 어젯밤에 너무너무 피곤해서 취소를 했어요. 그렇지만 10시 반에 또 파르하를 보러 가야 돼서 얼른 씻고 준비를 해보겠습니다. 그리고 퍼니보이가 진짜 재밌었어요.
shooting in a public place, asking questions to women on sensitive issues, it was almost unimaginable. Before, I thought that India and female was quite living in an oppressive atmosphere, but comparing to Korea, I think India is more progressive in terms of feminism. So I would like to ask you questions on the way the media portrays the country is very different from how people really are. And of course, right now you see a lot of news from India about rape and about all these kind of things, which of course that's happening too, but that's not the only truth. And of course, women live their lives every day. They struggle against a very strong patriarchal system that is very oppressive. I'm sure it's there in every woman, I would say. It's just that maybe it's the right question that brings out that confidence or the right setting. I think in that sense, the ladies' compartment also gave women a safe space to talk about things in a way that maybe they wouldn't have done if there were some men sitting around. I don't know.싶을 정도로 리딩하고 또 리딩하는 걸 찍어서 모니터하고 뭐 그런지를 굉장히 여러 차례 검색했어요. 저 이제 음악이라는 걸 통해서 점차 자신의 어떤 길을 찾아가고 또 주체적인 어떤 인간이 되고자 하는 어떤 그런 것들이 좀 여성 삶 같은 것도 좀 해보고 싶었던 것 같아요. 그러니까 특히 이제 그냥 어떤 드라마로 계속 이야기하는 것보다 음악이라는 어떤 매개체가 돼서 그걸 통해서 목소리도 내고 감정을 표현하고 여러 가지의 것들을 대사나 말이 아닌 음악으로 좀 더 표현을 하고 싶었던 것 같고 난 그 상영관의 그 공기와 그 분위기와 근데 시간대와 그날 컨디션도 되게 중요한 것 같은데? 맞아 맞아 기분과 16위 잃어버린 것 중요한 것도 이거는 너무 힘들어서 못 봤기 때문에 패스
35위 액터스 하우스 밑에서부터 가는 거야? 아니 한예리가 제일 마지막이야? 한예리가 액터스 하우스 한예리가 그리고 뭔가 시간도 애매하게 좀 짧은 느낌? 더 알아가기에는 소장님 얘기 듣기에도 지금 시간이 너무 부족해. 그래서 15위 14위는 레이피스트. 레이피스트가 가장 기대했던 영화인데 지금 레이피스트랑 퍼니볼이었어? 영화 중에서는 뒤에서 1등. 그 다음은 스페니어 파트 2. 스페니어는 주변 사람들한테 너무 좀 주인공이 답답해. 난 주인공 같은데 12위 베네디터. 베네디터 나도 야외 상영 자체는 되게 좋았고 상영 컨디션도 좋아가지고 어떻게 야외에서 약간 그 정도로 구현하지 싶을 정도? 좋았는데 연기도 좋았고 근데 뭐 아쉬운 거를 안 짚을 수 없기 때문에. 그 언니가 영화 자체로 평가한 거야? 감정이 아니라? 다 포함이 돼 있지. 근데 베네디타는 사실 제일 끝인데 야외 상영발로 지금 여기까지 갔다. 그리고 그 다음은 둠둠. 근데 사실 둠둠부터는 그래도 볼만했던 영화. 워낙 이 위에 있는 영화들이 너무 만듦새가 좋아가지고. 그 다음은 여성전용 객차에서. 사실 여성전용 객차에서도 기대를 좀 했었는데 그 인도 사람들 좀 다양한 얘기 들을 수 있을 거라 생각했는데 근데 어떻게 보면은 이게 한국에서도 들을 수 있을 만한 얘기였거든 다. 어떻게 보면은 다 전 세계 여성들이 꼭 똑같은 생각을 하는구나. 엘플라네타 되게 위트 있고 센스 있는 영화였다. 엘플라네타는 진짜 사람이 별 말 안 해도 웃긴 사람 그런 느낌? 살라오베 왜 명작인지 알게 된 영화였고 패싱은 일단 그 초반부 그 패싱 당하는 삶을 의도하는 그 사람과 주인공의 그 만남을 그린 장면이 너무 좋았는데 그리고 시험이 의외로 되게 위에 있는데 나는 첫날에 시험 봤을 때만 해도 이거 하위권이다 라고 생각을 했는데 보다 보고 또 지나서 보니까 시험이 또 나름 괜찮지 않나 가볍게 볼 수 있었고 일단 윤희. 윤희 완전 상위권인데? 윤희 완전 상위권. 윤희는 이제 5위인데 윤희가 진짜 귀엽고 그 인도네시아의 그 풍경도 엄청 잘 그려놨고 그리고 막 너무 무겁지 않게 그 나라의 좋은 풍습이나 이런 뭔가 강요? 5 워낙 명작이기 때문에. 근데 그래도 위에서 네 번째는 보고 나서 막 진짜 내 명작을 봤다 딱 이 느낌이었는데 내가 그 공감할 수 있는 상황이 좀 아닌 게 큰 것 같아. 그 연령대 자체가 너무 맞아. 높으니까 그 주인공에 이입하기 좀 힘든 거여서. 그래서 복사기. 복사기는 딱 우리 나이대니까 복사기는 그냥 그랬대. 근데 복사기 좀 허술한데? 이거 바꿀게요. 잠깐 복사기 내려가야겠다. 이거 아까 너무 감정적으로 제가 복사기를 왜요? 감정이 이렇게 주가돼도 돼요? 아니 복사기를 내가 상의에 한 거는 그때 그냥 상영관 분위기 자체도 좋았던 것 같고 그리고 중국장 이건 너무 이제 플러스 요소인데 중국장이 스크린이랑 사운드랑 진짜 그리고 어느 자리에서 봐도 좀 잘 보이는? 그런 식으로 구조가 잘 돼 있어서 그게 너무 좋아. 내려간 복사기. 위로 내려간 복사기. 그리고 주제의식도 뚜렷하면서 좀 모두가 잘 이제 호불호 크게 없이 재밌게 볼 수 있는 영화? 근데 그리고 연출도 그때 막 GV도 들어보니까 감독이 되게 생각이 많은 것 같더라고. 그래서 괜찮았는데 근데 막 이게 개연성이 그렇게 우수하진 않았다. 완전 이렇게 촘촘하게 잘 짜여 있는 건 아니었고 그냥 사실 이렇게 작은 알맹이를 좀 넓게 이렇게 그냥 쭉 이렇게 늘려놓은 느낌? 그 찰흙을 이렇게 격지로 늘려놓은 느낌. 비유가. 그래서 좀 중간중간 허술한 게 있었기 때문에 지금 내려왔고요. 하이브 워낙 작품성이 높으니까 지금 3위로 올라갔어요. 정말 올라갔네. 그 다음은 파르아. 파르아가 진짜 상위권인데 파르아가 2위거든요. 네.
하루아가 일단 나이대도 10대라서 나랑 그렇게 멀지 않고, 그리고 내가 워낙 아랍 영화를 좋아하기도 하고, 그리고 연출이 진짜 너무 독특해서 전쟁 하면은 사람들이 그 영화 만든 사람들도 엄청 스펙타클하게 막 만들려는 생각 많이 하는데, 그게 아니라 진짜 그 전쟁 안에 있는 그 10대 소녀가 현실적으로 어떤 걸 겪는지, 어떤 걸 보고 어떤 걸 경험하는지를 진짜 잘 그려내서 너무 의미 있는 영화였고, 남은 건 허니보이. 허니보이 뿐. 허니보이가 1등이 됐네. 1등 할 줄은 몰랐어. 상위권에 위치할 줄은 알았지만. 나도 이게 1등일지 몰랐는데, 진짜 전반적으로 고려했을 때 좋았어. 극장도 저 커서 좋았고. 아, 이게 그리고 금요일 저녁 상영이었어요. 한참 이제 뭐 첫날에 그 피로는 없고, 둘째 날에 그 약간 설렘 그런 상태에 8시 저녁 상영으로 봤다 보니까 타이밍이 너무 좋았고, 오늘 봤으면 진짜 또 달랐을 수도 있을 것 같아요. 오늘 봤으면 그냥 무겁게 이렇게 마음 끝났을 수도 있는데, 그 아름다운 경치와 그 안에서의 그 갈등과 충돌이 참 좋았습니다. 시작되면
에티켓을 켜주시고